아니 리나 지금 에어쇼 하는 거 같아 여기서. 그냥 신발 신고 왔어? 신발 신고 발 뜨거워. 와. 멋지지? 비행기가 한둘이 아니야. 한둘이 아니야? 저기 어디 또 와? 저기. 오 맞네. 여기도 있네. 앉아서 편안하게 구경해 리나. 온다 올라온다. 온다 리나. 너다. 와. 나 저거 봐. 떨어진다. 뭐라고? 쟤 멈췄다고? 나도 어른 데서 저런 거 하고 싶다. 아이? 그래? 한둘이 아니야. 한둘이 아니야? 어디서 와? 잠깐만 있어봐. 와 완전 조공 비행이야 리나. 이거는 나도 어른 데서 저런 거 하고 싶다. 한번 해봐. 로켓이 아니야. 아빠, 경주 비행기야. 아빠, 이 비행기는 경주 비행기야. 이제 알겠어. 어디 갔는지 놓쳤어. 이리 와봐. 그랬어? 아 저기로 아빠, 나. 이 비행기는 경주 비행기야. 맞아 온다. 오케이. 그냥 온다. 이 비행기는 바로 경주 비행기는
경주 비행기라고 붙였다고? 오케이, 구경이나 해. 온다 온다 온다. 기마가 와우. 이나야, 이나야, 이거 진짜 대단해. 왜냐면 저기서 크로스했어. 어. 내 말 듣지? 뭐라고? 경주 비행기는 때를 지어서 다니는데 예를 들려면 어. 경주 비행기는 멋있어야 돼. 왜냐면 경주 비행기는 멋있는 게 제일 최고거든. 아하. 그리고 경주 비행기는 하늘을 지어서 다니는 온다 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 온다. 다니는 것도 저기 있고, 세대야, 세대. 하늘을 지어서 다니는 것도 있고, 우와. 하늘을 지어서 이나 이거 봐라. 온다 온다. 경주 비행기로 붙이는 거야. 대략 비행기밖에 없지. 아. 근데 옛날 한국 여기 스위스는 대략 아, 잘 들려. 이나야, 저 비행기가 무지개 만들고 간 거야.